హలో, గ్రామస్తులు వచ్చినారు. గ్రామంలో ఉండేవాళ్ళు కోతులు బెడదా అంటే పంటలు పెట్టడానికి ఇబ్బంది అని పిలిపిస్తే వచ్చినాము, పట్టేసాం సార్. చూడండి, మాది యూట్యూబ్ ఉంది, మరి యూట్యూబ్లో పెడతా ఉన్నాను. ఇది ఫస్ట్ వాకిలే, అది రెండో వాకిలే, ఇది ఫుడ్ రూము, అది బెడ్రూము. గ్రామస్తులు వచ్చినారు, పెద్ద మనుషులు. మీ గ్రామంలో ఉండండి, మాకు చెప్పండి, మేము వచ్చి పట్టేస్తాము. కోతులు బాగా చూడండి ఫ్యాన్. 100 కోతులు ఉన్నాయి ఫ్యాన్. బోర్ నిండిపోయింది ఫుల్గా. వాళ్ళ ఇచ్చారు సార్.